साग श्रीहरी सर्विस इंफोटेक चैनल वे प्रती अपडेटेड वीडियो डायरेक्ट फोन के रावाले वीडियो ओपन चेसी वीडियो किंदा रेड कलर सब्सक्राइब बटन क्लिक चेसी बेल आइकॉन क्लिक चेसी आल सेलेक्ट चेसुकोवाली। थैंक यू टू आल। गुड मॉर्निंग टू एवरीवन। वेलकम बैक टू अवर चैनल साग श्रीहरी सर्विस इंफोटेक। टीचर या इंडिविजुअल लॉगिन व्यक्तिगत लॉगिन टीचर कार्ड ऑप्शन एनेबल जरिगिंदी। टीचर कार्ड ने डाउनलोड तरवा वाटिलो कोंतमंदिकी स्पाउस डीटेल्स मिस अवडम हेल्थ कार्ड्स एरर रावडम मैक्सिमम मार्क्स सेक्यूर्ड मार्क्स सेक्यूर्ड मार्क्स मैक्सिमम मार्क्स रावडम इला कोंतमंदिकी चाला एरर्स अनेदी डाउनलोड टीचर कार्ड रावडम जरिगिंदी। ఇప్పుడు ఈ వీడియోలో మన పర్సనల్ లాగిన్ లోనే డిడిఓ లాగిన్ లో కాకుండా ఏ ఎర్రర్స్ అయితే వచ్చాయో ఆ ఎర్రర్స్ ని మన పర్సనల్ లాగిన్ లోనే ఆ ఎర్రర్స్ ని ఎలా క్లియర్ చేసుకోవాలి వాటి పరిష్కార మార్గాలు లైవ్ లో చూపించడం జరుగుతుంది। దీని ముందు వీడియోలో లాస్ట్ 1 1/2 మినిట్ టెక్నికల్ ప్రాబ్లం అన్న ఆడియో మిస్ అయ్యింది। క్లియర్ గా ఈ వీడియోలో అన్ని విషయాలు కులంకుశంగా లైవ్ లో ఎక్స్‌ప్లెయిన్ చేయడం జరుగుతుంది। మొదటిగా టీచర్ కార్డ్ ని డౌన్లోడ్ చేసే విధానం చూద్దాము। క్రోమ్ బ్రౌజర్ లోకి వెళ్ళాలి। వెళ్ళిన తర్వాత ఇక్కడ studentinfo.ap.gov.in ను టైప్ చేసి సెలెక్ట్ చేయండి। ఇక్కడ కనిపిస్తున్న మొదటి లింక్ మీద క్లిక్ చేయండి। మనకి ఇక్కడ డిపార్ట్మెంట్ లాగిన్ కనిపిస్తుంది, దాని మీద క్లిక్ చేయండి। ఇక్కడ ट्रेजरी आईडी पासवर्ड कैप्चर कोड एंटर साइन इन क्लिक चेयाली। साइन इन क्लिक तरह मन इक सर्विसेस सर्विसेस क्लिक चेयाली। इकड़ मन को स्टाफ स्टाफ क्लिक चेयाली। सर्च टीचर वेल्लिन तरह इकड़ टीचर कोड कैप्चर कोड एंटर डाउनलोड पीडीएफ मीद क्लिक चेयाली। सो टीचर कार्ड अने जी मन की पैन डाउनलोड सिंबल दाद क्लिक टीचर कार्ड 3 पेजेस अने डाउनलोड जरूरत मन को टीचर कार्ड इकड़ पर्सनल डीटेल्स राव जी तरवा इकड़ मन को इंटरमीडिएट डीटेल्स सारी 10th डीटेल्स तरवा इंटरमीडिएट डीटेल्स तरवा डिग्री डीटेल्स तरवा पीजी डीटेल्स बीईडी डीटेल्स अपॉइंटमेंट डीटेल्स चिवर्लो सारी प्रमोशन डीटेल्स तरवा डिपार्टमेंटेशन डीटेल्स ट्रांसफर डीटेल्स चिवर्को चलके ट्रांसफर डीटेल्स रावडं जरिगिंदी। कानी इकड़ मन को स्पाउस डीटेल्स एंप्लाय की मिस अवडं जरिगिंदी। एक्कड कूडा स्पाउस डीटेल्स अनेटि इकड़ रालेदु। తరువాత మనకి ఇక్కడ 10th డిటైల్స్ లో డిటైల్స్ ఆఫ్ ఎస్ఎస్సి లో మార్క్స్ సెక్యూర్ లో టోటల్ మాక్సిమం మార్క్స్ రావడం తరువాత మాక్సిమం మార్క్స్ లో సెక్యూర్ మార్క్స్ రావడం జరిగింది। ఇది ఒక ఎర్రర్। తరువాత నెక్స్ట్ వచ్చేసి ఇంటర్మీడియట్ సంబంధించిన డిటైల్స్ లో సర్టిఫికెట్ నంబర్ దగ్గర ఆల్ఫాబెట్ అనేది మిస్ అవడం జరిగింది। కావున ప్రతి ఒక్కరు కూడా టీచర్ కార్డ్ ని డౌన్లోడ్ చేసుకొని ప్రింట్ తీసుకొని टोटल कार्ड समाचार मोत्तम अन्नी डीटेल्स आल डीटेल्स ने ओकसारी वेरिफाई चेसुकोनी मन लागिन लो डीडीओ लागिन द्वारा पोकुंडा मन लागिन लो अप्पटिकप्पुडे अपडेट चेसुकोवच्चु। टीचर कार्ड लो ऑटोमेटिक अपडेशन अनेदि चेसुकोवच्चु। इप्पुडु एरर्स डीटेल्स नु एला अपडेट चेसुकोवालो चूद्दाम। होम पेजी लोकि रावाली। होम पेजी लोकि वच्चाक मन पर्सनल लागिन लोने ఇక్కడ మనకు సర్వీసెస్ కనిపిస్తా ఉంది। సర్వీసెస్ కింద టీచర్ ప్రొఫైల్ ని క్లిక్ చేయండి। ఇక్కడ మనకు ఇప్పుడు ఆల్ డీటెయల్స్ అనేది రావడం జరిగింది। పర్సనల్ డీటెయల్స్, ఎడ్యుకేషన్ డీటెయల్స్, అపాయింట్మెంట్ డీటెయల్స్, ట్రాన్స్ఫర్ డీటెయల్స్ 4 ట్యాబ్స్ అనేది రావడం జరిగింది। పర్సనల్ డీటెయల్స్ లో ఈ ఎంప్లాయ్ కి వచ్చిన ఎర్రర్, స్పౌస్ డీటెయల్స్ డిస్ప్లే కాలేదు। ఇప్పుడు ఆ స్పౌస్ డీటెయల్స్ డిస్ప్లే కావాలంటే ఏం చేయాలో చూద్దాము। ఇక్కడ గవర్నమెంట్ ఎంప్లాయ్ ఎస్ అని తీసుకుంటాము। తరువాత ఎంప్లాయీ వచ్చి గవర్నమెంట్ టీచర్, ఇది గవర్నమెంట్ టీచర్, అదర్ దెన్ అదర్ గవర్నమెంట్ ఎంప్లాయీస్, అదర్ స్టేట్ గవర్నమెంట్ ఎంప్లాయీస్ అయితే
सो वाल संबंधी आपशन इक सेलैक्टी इकड़ स्पाउस ट्रेजरी आईडी एंटर चेयली एंटर चेसी गो अभी दाने मन क्लिक चेयली इपड़ गो क्लिक तरवा मन को स्पाउस डीटेल्स इक डिस्प्ले का जरिए डिस्प्ले अन तरह नेक्स्ट मन इक सबमिट क्लिक चेयली सबमिट क्लिक हेल्थ कार्ड संबंधी डीटेल्स एंटर चेयन अड़ती सो एंप्लायी की हेल्थ कार्ड लेबी दी संबंधी डीटेल्स एंटर चेयन अला वर्भाल हेल्थ कार्ड नंबर दर जीरो एंटर चेयली नंबर आफ् डिपेंडेंस कार्ड जीरो एंटर चेयली इकड पक्न अट क्लिक साइड की मन इकड किंद रिमूव अने आपशन राव जरूरी रिमूव आपशन क्लिक इप्पुडु सबमिट क्लिक मन को एरर्स अड़गदु डू यू वांट सबमिट अड़ुतुंदि सबमिट क्लिक सक्सेसफुली सबमिटेड अनि रावडं जरिगिंदि। नेक्स्ट एरर मन को एडुकेशन डीटेल्स लो रावडं जरिगिंदि इक्कड सेक्यूर्ड मार्क्स मनं एंटर चेस्तामु मैक्सिमम मार्क्स दग्गर मैक्सिमम मार्क्स एंटर चेयालि। नेक्स्ट एरर इंटरमीडिएट मार्क्स इंटरमीडिएट डीटेल्स संबंधी सर्टिफिकेट नंबर दग्गर अल्फाबेट मिस अवडं जरिगिंदि इप्पुडु अक्कड अल्फाबेट नि एंटर चेस्तामु। नेक्स्ट सेव मीद क्लिक चेयालि आर यू ष्यूर यू वांट सबमिट अवुतुंदि ओके मीद क्लिक चेस्तामु सक्सेसफुली सबमिटेड अनि रावडं जरिगिंदि। ఈ విధంగా మనకి ఇచ్చిన ఫోర్ ట్యాబ్స్ ఎడ్యుకేషన్ డీటెయల్స్ పర్సనల్ డీటెయల్స్ ట్రాన్స్ఫర్ డీటెయల్స్ అపాయింట్మెంట్ డీటెయల్స్ ఈ డీటెయల్స్ లో ఎక్కడ ఎర్రర్ ఉన్నా కూడా మన కర్సర్ అక్కడ తీసుకెళ్తే అక్కడ ఎడిట్ అనేది అవుతుంది। మనం ఇక్కడ ఈ టీచర్ యొక్క పర్సనల్ లాగిన్ ఇండివిడ్యువల్ లాగిన్ లో ఇక్కడ మనం ఎడిట్ చేసుకొని సబ్మిట్ కొట్టి సేవ్ చేస్తే నెక్స్ట్ ఆటోమేటిక్ గా టీచర్ కార్డ్ లో వెంటనే ఆ డీటెయల్స్ అనేది అప్డేట్ కావడం జరుగుతుంది। ఇప్పుడు మనం ఈ టీచర్ కి సంబంధించి 3 ఎర్రర్స్ ని మనం క్లియర్ చేసాము। ఒకటి స్పౌస్ డీటెయల్స్ డిస్ప్లే కాలేదు, రెండోది మాక్సిమం మార్క్స్ లో సెక్యూర్డ్ మార్క్స్ లో మాక్సిమం మార్క్స్ రావడం జరిగింది। సో హెల్త్ కార్డ్ సంబంధించి కింద ఆ ఎర్రర్ అనేది చూపించడం జరిగింది। ఇప్పుడు ఈ డీటెయల్స్ అన్ని కూడా టీచర్ కార్డ్ లో ఇప్పుడు వెంటనే చెక్ చేసుకుందాము అప్డేట్ అయినా లేదని। ఇదే టీచర్ యొక్క పర్సనల్ లాగిన్ లో స్టాఫ్ లోకి వెళ్ళాలి। स्टाफ सर्च टीचर मेद क्लिक टीचर कोड इमेज नंबर कैप्चर कोड एंटर डाउनलोड पीडीएफ मेद क्लिक टीचर कार्ड मन की थ्री पेजेस ओपन कावे जरिए। सो पर्सनल डीटेल्स मन की स्पाउस डीटेल्स अने क्लियर राव जी इंत स्पाउस डीटेल्स मन कार्ड एंटर कॉलेज तरवा नेक्स्ट एरर वी ఇక్కడ మనకు సెక్యూర్డ్ మార్క్స్ రావడం జరిగింది। మాక్సిమం మార్క్స్ లో మాక్సిమం మార్క్స్ సెక్యూర్డ్ మార్క్స్ లో సెక్యూర్డ్ మార్క్స్ అనేది రావడం జరిగింది। నెక్స్ట్ ఇంటర్మీడియట్ కి సంబంధించి ఇంటర్మీడియట్ డీటెయల్స్ లో మనకి ఇక్కడ సర్టిఫికెట్ నంబర్ దగ్గర ఆల్ఫాబెట్ మిస్ అవడం జరిగింది। ఇప్పుడు ఈ డేటా కూడా మనకు ఇక్కడ రావడం జరిగింది। ఈ విధంగా మనం ఈ డీటెయల్స్ ని మన పర్సనల్ లాగిన్ లో అప్డేట్ చేసుకుంటే ఆటోమేటిక్ గా టీచర్ కార్డ్ లో కూడా వెంటనే అప్డేట్ కావడం జరుగుతుంది। కొంతమందికి హెల్త్ కార్డ్ లో హెల్త్ కార్డ్ నంబర్ దగ్గర కంప్లీట్ గా ఆ హెల్త్ కార్డ్ నంబర్ అనేది రాలేదు। ఇక్కడ ఈ టీచర్ కి సంబంధించి హెల్త్ కార్డ్ ని చూస్తే ఇక్కడ స్పౌస్ కి సంబంధించి హెల్త్ కార్డ్ దగ్గర SE01031109- కింద నంబర్ మిస్ అవడం జరిగింది। ఇప్పుడు మనకి ఇక్కడ నంబర్ 2 అనేది మిస్ అయ్యింది కార్డ్ నంబర్ లో, ఆ 2 ఇక్కడ ఎంటర్ చేస్తాము। ఇట్లా హెల్త్ కార్డ్ సంబంధించి ఏ డీటెయల్స్ ఉన్నా కూడా మనకి ఇక్కడ ఎడిట్ చేసుకోవచ్చు। సో నంబర్ ని ఎడిట్ చేసుకొని నెక్స్ట్ సబ్మిట్ మీద క్లిక్ చేయాలి। డు యు వాంట్ సబ్మిట్ అంటుంది, సబ్మిట్ మీద క్లిక్ చేస్తాము, సక్సెస్ఫుల్లీ సబ్మిటెడ్ అని రావడం జరిగింది। ట్రాన్స్ఫర్ డీటెయల్స్ లో కేటగిరీ ఆఫ్ ది పోస్ట్ దగ్గర ఇక్కడ సెకండ్ గ్రేడ్ టీచర్ అని ఒక ట్రాన్స్ఫర్ సెకండ్ గ్రేడ్ టీచర్ బ్రాకెట్ లో తెలుగు అని ఒక దానికి ఉంది, రెండో ట్రాన్స్ఫర్ లో సెకండ్ గ్రేడ్ టీచర్
ఆబ్లిక్ టీజీట్ అనే ఉంది సో రెండు కూడా సెకండ్ గ్రేడ్ టీచర్ తెలుగునే తీసుకోవాలి సో రెండు మార్చుకోవాలి ఒకే రకంగా మార్చుకోవాలి మార్చుకొని సబ్మిట్ మీద క్లిక్ చేయాలి ఆర్ షూర్ వాంట్ సబ్మిట్ అవుతుంది ఓకే మీద క్లిక్ చేస్తాము సక్సెస్ఫుల్లీ సబ్మిటెడ్ అని రావడం జరిగింది ఇప్పుడు ఈ డీటెయిల్స్ మార్క్ అయినాయి లేదనేది వెంటనే కార్డులో చెక్ చేస్తాము టీచర్ కార్డులో ఇక్కడ కేటగిరీ ఆఫ్ పోస్ట్ దగ్గర సెకండ్ గ్రేడ్ టీచర్ తెలుగుని రెండు కూడా మారడం జరిగింది సో హెల్త్ కార్డుకు సంబంధించి ఇక్కడ 2 అనేది కూడా యాడ్ అవడం జరిగింది ఈ విధంగా మన డీటెయిల్స్ ని అప్పటికప్పుడే అప్డేట్ చేసుకోవచ్చు థాంక్యూ ఫ్రెండ్స్ వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి